สวัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินหอยนางรมยักษ์จ้า อลังการงานหอยคักจ้า มื้อนี้ผักเครื่องเคียงของเฮามื้อนี้มีกระถิน มะระ น้ำจิ้มซีฟู้ด หอมเจียว พริกเผาจ้า แล้วก็มีบักนาวนำจ้า มาลงมือกินกันเลยจ้าเพื่อนๆ เว้าโดนบ่ได้จ้า น้ำลายแตก หอยจ้า โตใหญ่ๆ อวบๆ เลย หอยนางรมสุราษฎร์จ้า บีบบักนาวราดก่อนเนาะ หอยใหญ่ หอยหวาน หอยแซ่บ ต้องหอยสุราษฎร์แม่นบ่จ้า น้ำจิ้มซีฟู้ดเข้มข้นจ้า พริกเผา ใส่ยอดกระถินลงไป หอมเจียวนี่ต้องเน้นหลายๆ เนาะจ้า แซ่บๆ นำกันจ้า หอยสดหวานจ้วยๆ จ้า กระถินงามงาม มะระแช่เย็นจ้ะ กรอบๆ ปัวขนาดจ้ะ หอยสดสดหวานหวาน กินยามใดบ่ผิดหวังจ้ะ หอยนางรมสุราษฎร์ สมกับที่เขาดังอยู่เนาะ บ่ผิดหวัง แต่ละโตคำตาสวดจ้ะมื้อนี้ โตใหญ่เนาะ สิหั่นเคิ่งก็จั่งได้อยู่ เย็นๆ กรอบๆ แซ่บจ้ะ มะระ น้ำจิ้มซีฟู้ดก็แซ่บแซ่บจ้ะ เฮ็ดเองถูกใจ ใส่พริกเผาหลายๆ เนาะจ้ะ แซ่บ น้ำจิ้มจัดเต็ม สุดยอดจ้ะ ปัวขนาด ใส่น้ำแข็งนำจ้ะ เย็นจ้วยๆ ใส่กระถินแล้วก็แหย่ใส่ดังเจ้าของใหม่ซะ กินยากเนาะ อิ่มแล้วจ้า เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้า จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า